안녕하세요. K웨더 라이프스타일 예보 박유라입니다. 오늘 대체로 맑겠지만 옅은 황사의 영향으로 공기질이 나쁘겠습니다. 외출 시 보건용 마스크를 착용하셔야겠습니다. 날은 포근하지만 일교차가 크겠고요. 강풍이 불겠습니다. 대기도 차츰 건조해져 가고 있는데요. 건강관리 및 화재 사고에 유의하셔야겠습니다. 이번 주말도 포근한 가운데 일교차가 크겠지만 내일 아침은 북서쪽에서 찬 공기가 남하하면서 평년보다 낮은 기온이 보이며 쌀쌀할 수 있겠습니다. 한편 일요일은 하늘이 점차 흐려지겠고요. 제주에는 비가 내리겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 낮 기온 서울 18도, 대전 19도를 보이겠습니다. 동해안 낮에 속초와 강릉 18도가 예상됩니다. 남부지방 낮 동안 광주와 대구 20도까지 오르겠습니다. 전해상해 안에 구름 많겠고요. 물결은 남해와 동해상으로 최고 2.5m까지 약간 높게 일겠습니다. 다음 주도 일교차가 큰 봄 날씨가 이어지겠습니다. 날씨였습니다.